হায়, আমি সব খোয়াবর মাঝে বড় বেজুতির এক খোয়াব দেখছি রে সোনা চান। অত বেজুতির আর অত বেখাস্তা এক জিনিস দেখছি খোয়াবর মাঝে। উঠিয়া যেমনে দিছলাম দৌড়, 2.5 থাকি 3 কিলোমিটার দৌড়াইয়া গিয়া সুন্দরবনর গাছো বেড়া লাগিয়া পড়িয়া বাদে আমি খরেদি ফিরিয়া উঠিয়া খরেদি ফিরিয়া চাইছি। চাইয়া লগে লগে জাগাত আমার তাপ উঠি গেছইন ডরর চুটে। এমন বেখাস্তা এক জিনিস দেখছি। জিনিস কিতা আমি তুমাতানরে দেখাইয়ার, স্ক্রিনো দেখিলাও। দেখবার সময় কিছু মানষে সাহস করিয়া দেখিও, ডরাই যাইতে পারো। ভিডিও শেয়ার করিও বেশ বেশ করিয়া, সারা মানষরে দেখাইয়া দেও। ই জিনিস দেখলে মানষে ডরাইবা, সাবধানে থাকবার লাগি কইও সবরে। আমার মেকআপ ভিডিও আর খুব গর্জিয়াস সাজ অইছে, খুব গর্জিয়াস সাজ অইছে, খুব গর্জিয়াস সাজ অইছে। দেখছো নি ভিডিও, স্ক্রিনর মাঝে দেখছো নি? 100 থার্মোমিটার লাগাইলে বর্তমানে আমার শরীলর মাঝে 100, 120 দেখাইবো তাপ। অতটুক পার্সেন্টেজ তাপ আমার শরীলো লইয়া ভিডিও বানানির উদ্দেশ্য অইছে কিতা, সারা মানুষরে হুঁশিয়ার করিয়ার। ই যে ভয়ানক জিনিস দেখাইছি তুমাতানরে, বুড়া হুরুতা সব মানুষ হুঁশিয়ার অইযাও। ইতা ভিডিও দেখিও না, শরীলে আমার জারছে না, কুনু বেটার জারতো না। বুড়া মানুষ হার্ট অ্যাটাক অইবা, হুরুতা কুনু দুর্ঘটনা ঘটে যাইতে পারে ইতা দেখা মাত্র। ইখান কিতা জিনিস দেখছি রে সোনার চান অকল, কমেন্ট করিয়া কইও ইখান কিতা। ইয়া আল্লাহ গো সোনা, তুমি ইতা কিতা শুরু করি দিছো কও চাই? তাইন বুলে গর্জিলা মেকআপ কররায় ইতা, তুমি তো গর্জিলার ফেস লইয়া বই রইছো, তুমার আর মেকআপর দরকার কিতা? ইতা তুমি কিতা লাগি কররায়? কাইল আমি তুমারে যেন বিয়ার প্রস্তাব দিছলাম, এর লাগি ইতা মেকআপ কররায় নি? ইতা মুখর মাঝে অউ হালতর ক্রিম ঘষানি। ক্রিম ঘষাইতে আইজ এক জিনিস খিয়াল করলাম আমি, দেখছো নি তান মুখর মাঝে এতদিনও বন যেলা ফাটা দে, অউলা ফাটা ফাটা অইগেছে গাল। অউ কুচকুচ বুড়া কি বয়সর মাঝে তুমি অতা মেকআপ কররায়, তুমি কিতা ভাবরায়? পুরান গাড়ি রং করলে নতুন অইযায় নি? তুমি বুড়ি জীবনেও জুয়ান অইতায় না। বেমার বানাইয়া আরছো বুড়ি, আর তুমি ইতা নাটক করিও না। তুমারে দেখার বাদেও আমার এক ডর হামাই গেছিল কাইল রাইত। তুমি আমার খোয়াবো আওয়া শুরু অইগেছে। তুমারে আমি বিয়ার প্রস্তাব দিছি নি, আমি নিজে নিজর পাওত কুড়াল মারি দিছি। তুমি অখন আমার স্বপ্ন দেখিয়া রাইতরে আইয়া বড় বেজুতির ডর লাগাইতরায়। আর ই জিনিস করলা সারা মাইনষে আমারে ইতা কমেন্ট করিয়া, বুঝছো নি? সবে আমারে চাঙ্গো উঠাইছইন, খালি কইন নানিরে বিয়ার প্রস্তাব দেও, দিয়া অখন আমার স্বপ্ন আওয়া শুরু। ও সোনা বইন নি না মাই গো, হুনো, আমার কুনু দুষ নাই। মাইনষর আবদারর মাঝে আমি তুমারে অখন কইছি, আমার খরখান ছাড়ি দেও রে সোনা বইন। আমার ইতা, ই যে হালতর মোটামুটি মুখ আর ই হালতর ফেস, আর তুমার ই উঠান খান যেন, আমার ই উঠানর দরকার নাই রে সোনা বইন, তুমি অইন্য হিসাবে দেখো। আমেরিকাত কইলা মিলিয়ন মিলিয়ন আছইন, আর আমি একদিন মাথায় অখন দেখি আমার খর ধরিলাইলা, ইতা কিতা করলে? আমারে মাফ করো, আমারে মাফ করো, আমার শরীলর কন্ডিশন খুব খারাপ, তুমি বিশ্বাস করতায় না। তুমার ই ফেস দেখা মাত্র আমার মোটামুটি বেমার পয়দা অইগেছে, তাপ, সর্দি, গলার বেদনায় মাততে পারিয়ার না। আর ইলা তুমি এরে ভয়ানক তুমার চেহারা আর লইয়া বারইও না। ইয়া আল্লাহ, গর্জিলার লাখান দাঁতও একবারে একুরেট মিলি গেছে হকলতা। তুমি তো কুম্ভীর থাকি আরো ডার। তুমি বাদ দিলাও ইতা জিনিস। ইলা ছাড়িও না। বড় ডর লাগে, হুরুতা মুরুতার কুনু অঘটন ঘটি যিবো, দেখিও, বুড়া মানুষর হার্ট অ্যাটাক অইযিবো। তুমি ইলা বারইও না।